ఈరోజు మీ ముందుకు ఒక మంచి వీడియోతో వచ్చేసానండి. అదేంటో కాదు, మీ అందరికి ఒక మంచి వాటర్ ఫాల్ చూపించబోతున్నాను. అది ఎక్కడ ఉందంటే పెంచలకోన వాటర్ ఫాల్స్ అండి. పెంచలకోనలో ఇది ఉంది. పెంచలకోన ఎక్కడ ఉందంటే నెల్లూరు డిస్టిక్లో ఉందండి. నెల్లూరు డిస్టిక్లో ఉండే వాళ్ళకి పెంచలకోన బాగా ఐడియా ఉంటుంది. ఎవరు అడిగినా దానికి వెళ్ళే వే అనేది చూపిస్తారు. అలాగే మనకి బస్సెస్ కూడా మనకి అవైలబుల్గా ఉంటాయి. ఈ దారిలో వెళ్ళే దారిలో కొన్ని మంచి గ్రీనరీ ప్లేసెస్ని మీకు చూపిస్తున్నానండి. ఇక్కడ వాటర్ ఎక్కువ వర్షాలప్పుడే బాగుంటుంది. సమ్మర్ సీజన్లో వెళ్తే అంతగా వాటర్ ఉండకపోవచ్చు. ముఖ్యంగా వర్షాలప్పుడు వెళ్తే మనం ఈ నేచర్ని కూడా ఎంజాయ్ చేయొచ్చండి. వింటర్లో కూడా వెళ్ళొచ్చు. ఇది గుడి యొక్క ఎంట్రన్స్ అండి. ఈ గుడి యొక్క ఎంట్రన్స్ నుంచే మనం వాటర్ ఫాల్కి వెళ్ళాలండి. వేరే వే అనేది లేదు. ఇక్కడ మనం టికెట్ తీసుకొని లోపలికి వెళ్ళాలి. ఇక్కడ రూమ్స్ అండి ఇవంతా. ఇక్కడ వచ్చే భక్తుల కోసం ఈ రూమ్స్ అనేటివి అవైలబుల్గా ఉన్నాయి. అలాగే చిన్న చిన్న షాప్స్ కూడా మీరు అక్కడ చూడొచ్చు. లెఫ్ట్ సైడ్లో ఇవన్నీ పిల్లలు ఆడుకునే బొమ్మలు అలాంటివన్నీ ఆ షాప్స్లో అవైలబుల్గా ఉంటాయండి. ఇక్కడ మనం వెహికల్ని పార్క్ చేసుకొని లోపలికి నడుచుకుంటూ వెళ్ళాలండి. ఇవంతా రూమ్సే అండి. ఇది మెయిన్ గుడి అండి. ఇవన్నీ రూమ్స్ అన్నమాట. ఇవంతా గుడి చుట్టుపక్కల ప్రదేశాలండి. సమ్మర్లో వెళ్తే తిరునాళ్ళు అనేది జరుగుతుందండి. ఆ టైంలో ఎక్కువ రష్ ఉంటారు. ఇప్పుడైతే జనాలు తక్కువే ఉన్నారు. ఈజీగా వెళ్ళి ఈజీగా వచ్చేయచ్చు. ఎప్పుడైనా వెళ్ళొచ్చు గుడికి అయితే. ఇక్కడ పిల్లలు జాంకాయలు కావాలని అడిగి తీసుకొని తిన్నారండి చక్కగా. గుడి పక్కన ఒక వే ఉంటుందండి. ఈ వే నుంచి మనం వాటర్ ఫాల్కి వెళ్ళొచ్చు. వే చాలా వరకు రోడ్డుతో ఉంటుందండి. చక్కగా నడుచుకుంటూ వెళ్ళిపోవచ్చు. కాస్త దూరం వెళ్ళాక వే అనేది రోడ్ వే ఉండదు. రాళ్ళు ఉంటాయి. ఆ రాళ్ళల్లో నుంచి మనం వెళ్ళాలి. అదే కాస్త కష్టంగా అనిపిస్తుంది. కానీ ఇలాంటి ప్రదేశాలకు వెళ్ళేటప్పుడు ఎక్కువ మంది వెళ్తాం కాబట్టి మనకు అది కూడా పెద్ద అనిపించదండి. సరదాగా కబుర్లు చెప్పుకుంటూ వెళ్ళిపోవచ్చు. నేచర్ లవర్స్కి చాలా బాగా నచ్చుతుంది. ఇక్కడ వరకు అయితే రోడ్డు ఉందండి. ఇక్కడ నుంచి మనం జాగ్రత్తగా నడుచుకుంటూ లోపలికి వెళ్ళాలండి. దారి పొడుగుతా అక్కడక్కడ మనకు వాటర్ కనిపిస్తూ ఉంటాయి. దగ్గరికి వెళ్ళే కొద్దీ కొండ కూడా దగ్గరికి వస్తూ ఉంటుంది. ఫుల్ గ్రీనరీ అంతా ఉంటుంది. పెద్ద పెద్ద చెట్లు, కొండలు చూడ్డానికి చాలా బాగుంటుంది. కనిపిస్తుంది కదండి, అదే వాటర్ అండి. మనం అక్కడ దగ్గరికి చేరుకోవాలి. మొత్తానికి వచ్చేసామండి. 1 అవర్ నడిచిన తర్వాత మనం ఇక్కడికి చేరుకుంటాము. ఇప్పుడైతే వాటర్ తక్కువ ఉంది. డిసెంబర్ స్టార్టింగ్లో అయితే చాలా ఎక్కువ వాటర్ ఉన్నాయి. ఇక్కడ పిల్లలు చక్కగా ఆడుకున్నారండి. వాటర్ కూడా చాలా కూల్గా ఉంది.
మీరు తప్పకుండా ట్రై చేయండి. అలాగే మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి. చాలా థ్యాంక్ యూ అండి. ఇన్ని రోజులు నా వీడియోస్ అన్ని మీరు ఆదరిస్తున్నందుకు. ఇక ముందు కూడా మీ ఆదరాభిమానాలు నాకు ఇలాగే ఎప్పుడూ ఉండాలని కోరుకుంటున్నానండి. థ్యాంక్ యూ అండి.